ఎవ్రీవన్, నా పేరు గొర్రె అశోక్. ఈ కరోనా టైంలో మనల్ని మనం రక్షించుకోవడమే మనం గొప్ప అనుకుంటున్నాం. కానీ మనతో పాటు పక్షులను రక్షించుకోవడం కూడా చాలా ఇంపార్టెంట్. మన ఇండియాలో మనం ప్రతి ఒక్కరం అలా చేయాలి, అది మన బాధ్యత. అంతేకాకుండా మనం వాటి కోసం సపరేట్ డబ్బులు పెట్టాలంటే ఎంతో ఖర్చు పెట్టలేము మనం. సో వాటి కోసం మన ఇంట్లో ఉండే పాత వస్తువులతో మనం ఏం చేయగలం, వాటికి ఉపయోగపడేది ఒకటి తయారు చేద్దాం. ఒకసారి మనం చూద్దాం. ఓకే, మా ఇంట్లో అయితే ఈ పాత వస్తువులు ఉన్నాయి కదండి. ఇప్పుడు మనం ఈ గుడ్డ పని ఉన్నాయి, వీటితో మనం ఏం చేయగలం చూద్దాం. మామూలుగా అందరి ఇళ్లలో ఇవి ఉంటాయి కామన్గా, కానీ ఇవి అందరూ పాడేస్తూ ఉంటారు. దీంతో కూడా ఏమి యూజ్ అయ్యే వస్తువు మనం చేయగలుగుతాం. ఒకసారి చూద్దాం, పక్షులకు చాలా హెల్ప్ అవుతుంది. ఒకసారి ఓకే, మనకి దీనికి కావాల్సిన వస్తువులు ఒక షాకు మన ఇంట్లో ఉంటుంది, ఈ ఒక సువ్వ కావాలి, ఒక షాక్ పీస్, ఈ డబ్బా ఉంటే మనం ఏమేమి చేసుకోవచ్చు. ఓకే, మనం ఈ గీత తీసుకున్న దాని మీద ఇట్లా కట్ చేసుకోవాలి. మూడు వైపులు కూడా ఇంతే కట్ చేసుకోవాలి, ఇటువైపు ఇటువైపు 3 సైజ్ మనం అట్లే కట్ చేసుకోవాలి. ఓకే, ఇలా కట్ చేసుకోవాలి. ఇక్కడ హోల్ చేసుకోవాలండి, ఇక్కడ ఒక హోల్, ఇలా ఒక హోల్ చేసుకోవాలి. అండ్ ఇక్కడ కూడా ఒక హోల్ చేసుకోవాలి పైన. ఇలా మనం 2 సువ్వలు తీసుకోవాలండి. తీసుకొని దీంట్లో మనం హోల్ చేసుకున్నాం కదా, 3 వైపులు మనం ఇలా పెట్టుకోవాలి, ఎందుకంటే స్టాండర్డ్ ఉండడం కోసం. మధ్యలో వాటర్ పోసుకోవచ్చు, సజ్జులోని మధ్యలో ఇలా మధ్యలో బర్డ్స్ ఏమన్నా వచ్చినట్టు దీని మీద కాలు పెడతాయి, ఇవి తిని వాటర్ తాగుతాయండి సింపుల్ గా.
సింపుల్ గా అయిపోతుంది. సింపుల్ గా తక్కువ ఖర్చులో మనకి ఏ ఖర్చు ఉండదు. ఓకే, నేను మా ఇంట్లో అయితే ఇలా పెట్టుకున్నానండి. మరి పక్షులకు వచ్చే పక్షులు మంచిగా ఇలా వాతావరణం నుంచి వచ్చే మామూలుగా బయట నుంచి వచ్చే పక్షులు ఇక్కడ నిలబడతాయి. మంచిగా తింటాయి, వాటర్ కూడా ఉన్నాయి. మంచిగా ఇలా కట్టుకోవచ్చు మనం గోడకు. ఒకసారి చూడండి మంచి క్లారిటీగా. ఇలా సింపుల్ గా ఉంటుంది. తక్కువ అసలు ఏ రూపాయి ఖర్చు లేకుండా మనం ఇలా చేసుకోవచ్చు.